আমার লাখান পুড়া কপালি আর নাই রে, ইলা কপালি আর দুনিয়াইত আছে নি? আল্লায় জানইন, অসকালো বেটিন মরিয়া আইজ আমারে যে বিপদো ঠেকাইয়া গেছইন। ও আল্লাহ, তুমি দেখিও আমার কুন দোষ অইতো। ও ফুড়ি কানে। কিতা অইছে আব্বা? কিতার লাগি ডাকো? আইছো নি গো মাই? তুমার মার চিন্তায় বাবার এমনেউ দেখিয়ার গরমর দিনেও শীত লাগের, অউ দেখো ডবল ডবল কাপড় লাগাইয়া ঠান্ডা যার না। ইয়ো, একটু গরম লাগউক, বাবারে এক কাপ চা দেও। আর দুইও পানি বওয়াও না গরম। বাজানে তুড়া নাইলাম উইলাম না, আইজ বাক্কা কয়দিন থাকি নাইছি অইছি না। তুড়া বওয়াও রে, তুড়া পানি কিতা করবায়? বাজানরে তো ওলা কিতা করের বুঝছো না নি? ইতা আসলে একবারে দুর্বল অইগেছে, খালি তুমার মার চিন্তা করতে করতে। আমি অখন পারতাম নায়, আমি স্কুলো যাইতাম অখন। আমার কাইল বাদ পরু পরীক্ষা। কিতা মাতস বেটি? সেভেনো উঠিয়া হারলে, তুই সেভেনর ফুড়ি, বাপর দুঃখখান বুঝবাইলে না, কুনদিন বুঝবাইতে? আমার কাইল বাদ পরু পরীক্ষা। আমি পারতাম নায়, আমি অখন যাইয়ার গিয়া, আমার লগর ইতায় বার চাইত্রা কত। আমি যাইয়ার গিয়া। যাও রে গো মাই যাও, সেভেনো পড়রায়, গুন্ডা মারা ফুড়িয়ে বাপর দুঃখখান বুঝবাইরায় না, হনো কিগুনতে লগর কিগুনতে বার চাইরা, হিখান বড় বুঝবাইলায়। যাও, কিতা করবায়, আমারও আর কপাল মন্দ। আয় রে গো ফুড়ি, তুমার মুখেদি চাইয়া বাজানে বিয়া এখানো করলাম না, তুমি বাজানর দুখ বুঝরায় না। তুমার মা মরার বাদে 40 দিন পুরছে না, কত মানষে খালি বিয়ার মাত আর বিয়ার মাত, করিলাও আর করিলাও। আমি একমাত্র আমার চিন্তা করছি না, ও আমার ফুড়ি তুমার বায় চাইয়া। আমার ফুড়ির কষ্ট অইবো দেখিয়া আমি আইজ বিয়া শাদি করলাম না, সংসার আগে দিয়া বাড়াইলাম না। আর আইজ আমার ফুড়িয়ে আমার দুখ বুঝের না। এক ফুটা গরম পানিও আমার কপালো জুটের না রে। হায় রে কপাল, হায় রে দুঃখর কপাল, গেল না চিরকাল, দুঃখ অইল আমার জঞ্জাল। হায় রে দুখ, ইতা দুখ লইয়া আমি, আরে বা, আহমদ আলী দা। ইতা দুখ আমার আর যাইতোই না। ও, কিতা বা? ভালা আছইন? আসসালামু আলাইকুম। জি, আসসালামু আলাইকুম। আইছইন নি, ভালা আছইন নি? কিতা বড় মন বড় দুর্বল? মন দুর্বল অইতো না নি রে বউ। যার পরিবার উরিবার নাই, তার দুনিয়াও নাই। পরিবার নাই মানে দুনিয়া নাই। আমার লাখান পুড়া কপালি আর আছইন নি কও। আর মন দুর্বল অইতো না তেউ কিতা? অউ তো আপনারাউ কইলা রে বা আহমদ আলীর দা, যে বিয়া এখান করিলাও, পরিবার আবার গড়িলাও। অউ ফুড়ি অগুর বায় চাইয়া, হ্যাঁ, এগুর দুখ কষ্ট অইবো দেখিয়া নিজে করলাম না, নিজর লাইফর চিন্তা করলাম না। আইজ অউ ফুড়ি অগু কিছু শিয়ান অইছে, তাও ইগিও হকল সময় আমার কথাখান হুনে না রে ভাই। তুমার খাসলত বাদ। আমি রুজি করলে মগরে এত রাজি অইলায়। যুদিন বাঙ্গো ইনো 10 টেকা পাইলায়, হউ চিন্তা মনে করছো। এখন টাটা করছে কপালো, আর গান গাই এখন ফাঁকনামি ফাঁকনামি। মারি মতি গান গাও, আর নৌকা বাও। কান্দো, কিতা করবায়? কে জানে রে বা, বুঝছো নি? ইলা দিনর মন্দ আইবো, কে জানে? ইতা তো আসলে তুমার রুজির বায় চাইয়া নায় রে বা ভাই। তুমি ইখান কইলে আল্লায় আমারে ধরি দিবা। আমি অউ ফুড়ি অগুর বায় চাইয়া, হ্যাঁ, আর মাটি বায় চাইয়া সবর করছলাম। হ্যাঁ, আইজ অউ মাটিয়েও দেখিয়ার আমারে তুমার হায় দিতরা না, আটিতে উষ্টা খাইলাই, আর ফুড়ি তো আর ভাই, ইতা দুখ আর কইবার জাগা নাই, শরম। আমি পুরানা একটা ডায়লগ মারি যে। হ্যাঁ। ও একটা কথা আছে না নি, সবরে মেওয়া ফলে, কিন্তু বেশি সবর করলে ফসা লাগাই দে ভাই। ফসা লাগাই দিছে তুমার ফল। ও, আমার ফসে। ফসিবো। এখন আমি আইলাম ওটার লাগি। তুমার ফুড়িয়েও দিলাম স্কুলো যা, সায় সুন্দর। মাশাআল্লাহ সুন্দর। হ্যাঁ। এখন কিতা করতায়, ওগুরে বিয়া উবাই তাই দিয়া না। আচ্ছা, হিগুরি বিয়া শাদির মাত, ইতা কথা, ইতা বাদে দেখা যাইবো, ইতা বাদে কইবায় নে। তুমার আতো দেখি অউ যে ডামর লাখানো বেমতা মারা কিতা এগু লইয়া আইলা, ইগু কিতা? ইগু কম্পিউটার। কম্পিউটার? হে আল্লাহ, তুমি কম্পিউটার চালানি শিখছো নি? ইতা কিতা করবায় এখন? আমার বুঝছো না নি, ও ইতা চালা এখন চলে না। ও পান খাওয়া বাদ দিলাইছি। ছাত্তিও বগলো এখন নাই। ডিজিটাল, ডিজিটাল যুগ, আমি ডিজিটাল চালানি শিখছি। কম্পিউটার দিও ফটো সটো, বিয়া রেজিস্টার রেজিস্টার যা আছে, ও যা আছে সম্পূর্ণ আমি করি, বুঝছো না নি? আর চালানি, চালানি শিখলে জানলে তুমি বেহুশ অই যাইবায়। কিলা? আমার বুঝছো না নি, নাতিনগু বিয়া দিছলাম। ও মাজরগাঁও, মাজরগাঁও তাইর নাতিনর বিয়াইন, বিয়াইনর ফুড়ির চাচি, চাচির মইর ঘরর বইনর জামাই, এগু আবার বেতালা কিন্তু। হগ্গে তাইর বন্ধু এগু আছে লন্ডন, বুঝছো না নি? লন্ডন প্রবাসী। হগ্গে আমারে এগু গিফট করছে, বুঝছো না নি? হিগ্গে লইছে তার বিয়াইর তালর ঘরর ভাইর গেছ থাকি 1700 টেকা দি। আমি 1500 টেকা দি আনলিছি, বুঝছো না নি? অখন ইনশাল্লাহ হিকিলিছি। অখন ফটো উটো, কইনা বেটিন্তর ফটো, এগু আস্তা গুবরা, আর জামাই তো আর অত বারা। বুঝছো না নি? কপাল রে বাবাই তুমার। আমার অউ মগজর ফুড়িয়েউ আমার পানি এক কইলা গরম করতে সময়, হ্যাঁ, অতা হতা বিভিন্ন বাহানা দেখার। কিন্তু নসিব যে, নসিব কইলেউ তুমার, তুমার নসিবর লগে আমার অখান একবার জুড়া দেও না। কারণ অইলো গিয়া, ও কিকুর ঘরর, কিকুর ঘরর, কিকুর ঘরর কইলায় মুখো বিষ করে। 14 সিঁড়ি বাইয়া আইয়াও 1700 টেকার মোবাইল তুমারে 1500 দিবো। ও, ইতা কপাল না, ইতা কপাল। কপাল ইতা, বুঝছো না? তুমার কপাল। এখন মাত অইলো গিয়া, অউ যে জামাই এগু আমার গেছে আছে। কিতা করতায়, ফুড়ি এগু দিলাইতায় নি? ইগে তো একটু নাই নমুনা করের, বিজালা ইতা সইজ্য নায়, ইখানও ঠিক আছে। আর সব শেষে নু ফুড়ি এগুর বয়স কম। কিওর বয়স কম? কিওর বয়স কম? জুয়ান দাংড়া ফুড়ি সেভেনো পড়ে, কিতা বয়স কম? সেভেনে পড়ে ঠিক আছে, সেভেনে পড়লে বয়স তো মাত্র 13। আর 13 বছরর ফুড়ি বেবুঝ নানি, এরলাগি বাপর দুখও মাঝে মধ্যে বুঝে না। এখন কও চাইন, আমি ইতাত রাগ করলে অইবো নি? আরো থুড়া বয়স অউক, বিয়া শাদি দিমু, হ্যাঁ, অমনেউ বুঝবো হকলতা। উবাও, তুমি যে মাত মাতিরায়, এখন খায় কসমা ফুড়িন মানষে বিয়া করইন বেশি। ওজন বালা জামাই পাইতে অইলে খায় কসমা ফুড়িন লাগে। অখন সময়ও তুই বিয়া দিতে, ইতা পড়াইয়া করতায় কিতা, বেকার তুই ইতা। আর জামাই যেগু, মাশাআল্লাহ জামাই, খুব সুন্দর, খুব সুন্দর, খুব পয়সা কড়ি আছে, বুঝছো নি? ইগু অইলো গিয়া ইয়ামন প্রবাসী, বুঝছো না নি? টেকা পয়সা জাগা জমিন যত বারা, ইতা কইতাম ইতা, মানে, বেতালা মানষর জাত নায়, মানে, অত বালা। মানষর জাত নায় কইতে সময়, হি মানষর জাত নায়, মানে, মানষর মাঝে বেতালা রে, মানষর মাঝে, মানে, বেতালা উপর লেভেল তারা চলাফিরা, বুঝছো? বিয়া বেশ করছে না, নয় খান করছে। অগু নি আইজ্জো আমার 13 বছরর ফুড়ির লাগি তুকাইয়া। নিজে এখান বিয়া করিয়া, ও বেটিন আইজ মরি যাওয়ার কারণে আর এখান করিয়ার না ডরাইয়ার। ইগে নয় খান করিয়ার, আর তুমি আর পাইছো না, অত বালা জামাই আমার 13 বছরর কসমা খানি লাউর লাখান ফুড়ি অগুর লাগি অগু আনছো নি? তুমি ডরাইও না, বুঝছো না নি? ইতা নয়গু, নয়গু নাই, হাবগুলি গেছইন গিয়া। সবটি শেষ। ইতা 9 লাখ, 10 লাখ, 15 লাখ, 20 লাখ এগুর লগে দিছে। সোনা তুম্বুর তুম্বুর। খায় না বাত্তি যে কিতা করবায়? আনিলিবায়, টেকা তো কয়টা লই আইবো, চলতে পারবায়। বুঝছো না নি? বিয়া এখান, ইগে নয় খান, 13 খান করবায়। ফুড়ির টেকা দি কি আইলো আর গেল রে বো? ডরাও কিতা? না রে বা, আমার টুটেল মনে মানের না। অউ মান ইজ্জতর ডরে আগলি বান্দি ফুড়িগু রাখলাম। আর ই টেকা 3-4 লাখ আর 5 লাখ দি কিতা করতায়? বিয়া শাদি এখান দিলায়, জামাইর ঘর খাইলো না, ঘুরিয়া আইলো, এক বদনাম লাগাইলো। পয়সা দি কিতা করতায় রে বো? পয়সা আর তো দুনিয়ায় চলতো নায়, মান ইজ্জতর দরকার আছে। আমি না রে বাবাই, তুমার ই অত বালা দামান জামাই পাইছো, তুমি তুমার অইন্য খানো দেখাও। ওই মায়ে মুরব্বিয়ে কইতা, গুড়ি মড্ডার তলে দিছো, তুমার খাসলত অউ সেইম, খাসলত সেইম। ওলা কান্দিবায় আর গরম পানি, গরম পানি করবায়, ঠাইয়া পানি, ঠাইয়া পানি করতা নায়। অত টান মাতিও না রে বাবাই, বুঝছো নি? কিতা করবায়? বিষ করবায়। হ্যাঁ, ওই, দাও, দাও, হকলেউ অনো আইয়া আমার গেছে দাঁড়াইবার জাগা পাইছো তো। আমিও দাঁড়াইবার জাগা আর নাই। আল্লাহ, তুমি দেখিও, আইজ আমি একটা গরিব মানুষ অয়, ও হেও আইয়া আর পাইছে না। আমার ফুড়ির লাগি নয় বিয়াতি জামাই তুকার, তার কুনুগুর লাগি তো হে তুকার না। অনো দেখছে নরম জাগা, অনো আইয়া সারা আঙ্গুল দি দিত। তুমি দূর, তারা নু কইলা বালা বে হকলটি। ওই, ইগুর ফুড়ির কিতা অইছে? ইতা এখন তাপ সর্দি, ইতা বে সারার বয়। কমবো আল্লায় কমাইবা। দোয়া, দোয়া তো আর করিয়ার। ওই, তুমরা দাদার কথা ভাবি লিলা দেখি একবারে। টেলিফোন এগু করতায় তো পারো। মুই কিবা কানা মানুষ, চউখে লিক মারে দেখি না, নম্বর ফম্বর কুনটা, তুমরা তো ফোন করতায় পারো না নি। হ্যাঁ? আচ্ছা। না, এ বাড়িত আইছে না বে। ওই। পয়সার কুনু টেনশন করিও না, দিতাম নি। খরগুট আইছইন বে, বাদে, বাদে মাতিমু। রাখো। আচ্ছা, বিয়ান, আসরর বাদে টেলিফোন করিস। দিমু আরো। আসরর বাদে। তুমি খালি লাইন করো, আর কিচ্ছু না। আচ্ছা। লাইন করো। আচ্ছা, তে তো ইয়ে দাও, আল্লাহ, আল্লাহ। আলাইকুম সালাম। আলাইকুম সালাম। ওই। আসসালামু আলাইকুম, কাকু ভাই, ভালা আছইন? আলাইকুম সালাম, বাঙ্গই নিবে। আল্লাহ। ওই, ইগু কিতা বে? ইগু কম্পিউটার। কম্পিউটার? ইগু তোর গেছে কান থাকি আইলো? ইগু তো আর মাতিলাম না, ইগুর হিস্ট্রি হুনলে তুমি আধা ঘন্টা বেশ অইবায়। ওই কম্পিউটার চালানি তুই কিলা শিখিলে বে? ইতা আছে বাক্কা মাত আছে, আগে বইবার রকম রো টন টন করে, ইস। ও বনো, বারিন্দার চেয়ার এখান আছে, লইয়া আয়। যা। ইতা ভাল লাগে না, আগে ভালা লাগতো না, তুমি তুই আসলা। বললাম মাতিস না, বললাম মাতিস না। ওই, ইগু কিগু বে, ই বইতল ইগু কান থাকি আনলে? বইতল নাই। ইগু কিতা? ইগু কান থাকি পাইলে? ইগু টাকু ভাইরে কই। ইগু স্টেট ব্যাংক, গ্রামীণ bank, ICICI bank, Canara ব্যাংক, যেতা কইবা সব ব্যাংক ওগু আমরা। Client, client. ক্লায়েন্ট আবার কিতা বে? ক্লায়েন্ট বুঝছো না নি? কিন্দইন নি ইতা? না। ইগু টেকার মানে ঘর, টেকার ঘর। বুঝছো না নি? ও তোমার লগে মাত মাতিছিলাম আগে। কসবা কইনা বেটি লাগে। ও বেটা জামাই। আয়, আয়। আয়। ভাই রে ভাই। আমি ইগুরে দিবানি কুনুগে, ইগুরে দেখলে মে উত্তর পথে দি দৌড়াইবা। ইগুরে কিগিয়ে দিত কইনা বেটিন? টেকা পয়সা, টেকা পয়সা থাকলে কইনা বেটি দিবার অভাব নাই মানুষ। বুঝছো না নি? আর ও যেন ফুড়ি দেখবো বেটার সেভেনে পড়ে। কেগুর ফুড়ি বে? ও তো আমরার দক্ষিণ বাড়ি। ও বেটা, ও বুড়া। পয়সার গাছ বিয়া মানে। বুড়া কয় কিতা? বুড়া কয় কিতা? বাড়ি বাড়ি ফাঁসা ভাঙ্গিলিমু। কাকু ভাই চিনে না, বুড়া কয়। কাকু ভাই, টেকার উদ্যোগ করতে কিছু আঙ্গা করা লাগে, মাত না। যে হইছে, টাকু ভাইর লগে একটু কথা কও। তার লগে কথা কও। 3 দিনর মুসি বাচ্চা, চিন্তা করতে নি। টাকু ভাই ঠিক আছে, টাকু ভাইরে এলাম, জাগা জমিন যত বাড়াবে। কিচ্ছু দেখতায় নি। এই তুই কিতা দেখাই দে। দেখো। ইতা দি কিতা করতাম? ইতা আমার চিন্তা দিমু, দিমু, ফাইবায়। আচ্ছা, বাদ দে একটু কও। টাকু ভাই, এখন কিতা করা যায়? আমি কিতা করতাম? যেটা করার তোর কম্পিউটার লইয়া তুই করস না। আমার গেছে কিতা অইলো? আমি তো করতাম, এখন ইগেনও মানে না। কিগে মানে না? এখন হিবড়ায় না মানলে আমরা কিতা করতাম? ই বুড়া বেটা। এ বুড়া বেটায় মানে না, আমি কিতা করতাম? আমার ফুড়ি না, আমার নাতি। তার বেটার ফুড়ি হে দিত নায়। কুটুমুটি ফুড়ি, 13 বছর বয়স। এ কিলা দিলাই তো? তুমি তো মুরব্বি গাঁওর, তুমি কিয়া কইলে বেটায় মানলিবো। আমি পারতাম নায় রে ভাই। ইতা পাপর কামো আমি নাই। 13 বছরর ফুড়ি, আর ও যে মাকুন্দা বেটা, ওগুর লগে কিলা দিলাইতাম? ও ভাই, এরে। ও আমার বুড়া লাগি যার কি, বিলকুল ভালা আমারে দিছে খালি। তুমি তো মে ও আসো গো তার উপরে। তোমারে এখান দিমু, কাম কিতা অইলো? কাম দি কিতা করতাম? কামর ভিতরে ওজনে বুঝে রানি, বাইয়া পড়ি দিব। ও দেখো, চিন্তা করি দেখো। আর তোমার আমি কিচ্ছু করতে পারি না। খালি চেহারা দেখলে অয় না, বুঝছো নি? খালি চেহারা দেখলে অয় না। কইলে রানি ব্যাংক, ইগু ব্যাংক। ও কিতা করতে এখন চিন্তা করি দেখো। 13 বছরর ফুড়ি মে। মুই কিবা মাতিলে দিলাইলো হে বেটায়, ঠিক আছে। ইতা কিতা ঠিক অইবো নি কথাই? ও যে ঠান্ডা মারা বেটা, ইগিয়ার বিয়া শাদি করছে উঠছে নি? 16খান করছে, হিনো এগুলো হইছে নয়খান। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি, আল্লাহ রে। পড়িও না, পড়িও না। ইটা টেকা, কিছু জমিদার মানষে কিছু বেশি টেকা, বেশি বিয়া করইন বুঝো না, টেকা বেশি। টেকাও দে, 4-5 লাখ, 6-7 লাখ করি দে বেটিন্তর লগে। ই গরুর বেটি ফুরতে, বেটিগু চালিও দেবা দে, তে টেকা 6-7 লাখ পাইবো, বেটা চলতে পারবো তো। আল্লাহ রে ভাই, ইগুরে দেখছেও আমার কিতা করেন। কোন মুখে গিয়া মাতিতাম, মাতিয়ারলে কিবা দিলাইলো বেটায়। এর বাদে আইজকাইলকুর যুগো হুনস না নি, কম বয়সী ফুরিন বিয়া দিলে পুলিশে নিয়া দে মায়। ইকা তো বেটারে আমরা বুঝাইমু, বুঝাইয়া আমরা বেটারে সই টই লইমু তো। বুঝছো না নি? লইয়ারলে ইতা তার ফুড়ি মরলে আমরা ব্যাংক আইলো আর গেল নি, আমরা টেকার দরকার। ইগুর নুমে বয়স অইছে 13 বছর, তুমি ইতা কাগজপত্র ইতা খানো কিতা করবায়? ইতা কিতা করবায়? কাগজ কি? মুল্লা আছে কবুল পড়াইমু, আমি তো আরো পড়াইছি। এখন কিতা করতায় মে? আর কিতা করতায়? কিচ্ছু করার আছে নি? মাতিলতায়, তুমি গেলেও নানি বেটা রাজি দিব। আর তোমারে মানে। আল্লাহ রে ভাই, আমার মনে মানের না, কোথায় কিলা কিতা করতে। এরে, কত নইছে, খাইছিও না বালা, খানিও বালা খাবাইও বেটা, বুঝছো না? ইগু তার দেও না, মে কিতা খালি বাড়ছাও। ও টাকু ভাই, কুনু টেনশন করবা না, টেকা পয়সা যা লাগে পকেট ভরিয়া দিমু। ওই, ওই, দিব, দিব। আল্লাহ, দুয়াই রে বা। ও দেখ, হেমাগতা ইগু উপরে পড়ি দিব না কিতাবে। ইগে, ইগে, ইগে জিম করে। কিতা করে, তা জিম করি না নি, জিমর কিতাবে। জিম, জিম, ইটা এক্সারসাইজ, এক্সারসাইজ। মানে এক্সারসাইজ আবার কিতা? বইয়াম, বইয়াম আরি। বইয়াম, ও, আমরা যে লবণ তো যেতা ওতা নি। না, ইটা তো মানে আটু গলা এমতে, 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 এমতে। OLA, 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 OLA মারবো। এর বাদে লুয়ার বড় গুলগুল লইয়া, মানে ওলা, ওলা মারবো। তুই কিতা ইতা করলে? মাংস, গোস্ত, গোস্ত আছে না নি, গোস্ত? টুক, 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 টুক অইয়া বার অয়। দেখা না নি, ফাটার লাগান দেখা। আচ্ছা, এখন কিতা করতা? চলো যাই তার বাড়ি। এখন যেতাম কিনি? ও, দেরি নাই। যাইতো কি বেটা বাড়ি থাকি? ওলা মায়াদারি ফুড়ি গুতা। বড় ভাল লাগছে দেখিয়া, কসমা। দূর বেফাস আর বেফাস, এগু বড়, কিতা কইমু রে বেটা, বড় বেফাস আল্লাহ রে। আচ্ছা, চলো, আও, তোমারে কইছি না, কাগজপত্র কইছি, আও। ও, আচ্ছা, আচ্ছা। ইলা দে, দে, ভাই, দেখিস। আল্লাহ মাফ করতা। আও। কিতা মা? এগু মানুষর জীবন নষ্ট। কিতা, কিতা করে রে? পয়সার দরকার। হে তার মারাইয়া খা। আর হে তার মারাইয়া নাচিয়া মরি যাক, আর পয়সা তার দেখা তার নটকি করো, কইতা আমার সামনে ইতা করতো না, ঠাকুর ভাইর সামনে ইতা করলে বাড়ি বাড়ি ফাঁসা ভাঙ্গি বেলা। ইতা তো আমি জানি, ফাঁসা তো আমারও রাখছো না, সব ভাঙ্গি বেলাইছো। আচ্ছা, এখন চলো, ভাই, বেটা, বুড়া বেটা, বুড়া বেটা, আল্লাহ। তারে কইলা আমার সামনে ইতা করতো না, বাড়ি বাড়ি বাঁচা বাড়ি। যাই, কিচ্ছু মাতিস না, কিচ্ছু মাতিস না। আর আমার তুই হেঙ্গা করতে অইলে আমরা যেটা মাতি ওটা খালি আগরি হুনি। হয়। আচ্ছা। বলান কুন্তা মাতিও না। খালি পয়সা দিয়া হকলতা হয় না। সালাম আলকে করিও, আর তো কিছু করা লাগে। কি একটা দেশ লাগে, সাইডটা। গোড়া দিকে বার করিয়া আইছে। ও, আহমদ আলী দা, কইবা? ঘরো নি বা? আনো বেটা। ও আহমদ। আহমদ, বাড়িত নি বেটা? ঠিক আছে, ঠিক আছে। ঠিক আছে। কারা বা? আহমদ, কানো বেটা? কে রে বা? এ, কিতা বা? এ, কাকু নি? আসসালামু আলাইকুম। আল্লাহু আকবার। আপনে হ্যাঁ, কিলা, এই গরিবর দরজাত? ও বেটা। বউক্কা, আমি চেয়ার দুইটা লই যাই। বউক্কা, আপনে বউক্কা, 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 আমি I chair লই। ই জরম খান দিতরা কিতার লাগি রে বাবা? দেখছো নি? দেখছো নি? তুমার কিলা ইজ্জত করে। অইবো, ইনশাআল্লাহ অইবো। অইবো? আচ্ছা। অইবো। কত সম্মান দের বেটা। তারপর বানমু, হই দে। আচ্ছা, বই দেখো, বই দেখো। আপনার কিনারো বই ভালা লাগে। এ, রসিক আছে, রসিক আছে, কথাবার্তা কইতে পারে। মিষ্টি আছে, মাতো মিষ্টি আছে। পানি খাইনি, কাকু ভাই রে। আর না। বও, কাকু ভাই, বও, আইছো, কষ্ট করি আইছো, একলা বাড়ি বুধবাই রে। আপনে বউক্কা, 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 কাকু ভাই। কাকু ভাই, আমি গরিবর বাড়িত আপনে কিতা মনো করি আইছইন, বড় খুশি অইছি। আচ্ছা রে ভাই। আরে কাকু ভাই, তুরা ওবা হলে তারা জাগা দেও বা। না, কাকু ভাই, আমি ওবা বইতাম, আপনার লগে ইনো বওয়া। বই যাও রে ভাই, বই যাও। বও, বও, অখন তুমার খুশির সংবাদ আছে, বও, বও। শরম খান দিও না। বও। বুঝছো নি? বই যাও। গরিব ধনী ইতা কাকু ভাইয়ে কুনুদিন বাছ বিচার করছইন না। না কাকু ভাই, এর লাগি তো আপনেউ তো আমরার সব। আচ্ছা, এক দরকার এগু কুটুমুটি। আইছলাম তুমার ফুড়ি এগু যে। অয়, অয়, অয়। আমি মাতি আনতে তুমি মাতো কি ভুল অইছে কাকু ভাই, আচ্ছা। বলার মাতে আমি মানে দেই না এটি এখন কথা। ওই যে তুমার ফুড়ি যেগু যে। অয়, অয়, সুন্দর, সুন্দর ফুড়ি। অগুতার লগে দামান এগু পাইছি বড় ভালা। মাশাআল্লাহ, খুব টেকা পয়সা আইছে, খুব টেকা পয়সা আইছে। তো ভাঙ্গই। ও। বাড়ি মারি পাতা ভাঙ্গিলিমু। না, আমি আগে তুই কইলা, না, না, কইলা, তে আমারে কিতার লাগি আনলে? হ্যাঁ? কাকু ভাই, তুই তার উপরে যদি মুখ করতে, তে তুই কিতার লাগি আমারে আনলে? আচ্ছা, কাকু ভাই, বাদ দেও, কউক্কা। ও দেখো, ফুড়িগুর লাগি বালা জামাই এগু পাইছি। লন্ডনি জামাই, টেকা পয়সার আল্লায় দিলে অভাব নাই, বুঝছো নি? কুনু দুখ কষ্ট অইতো নায় আর। ও কাকু ভাইর বায় চাইয়া যদি ও এখান করে ভাই, তে আর আল্লার আল্লাহ বই দিতাম। তে আপনেই কষ্ট করি আবার কাম কিতা? আমারে তো খবর দিলে আমি তো গেলাম অনে। না রে ভাই, কই ইতা ব্যাপারর ব্যাপার, মানে বিয়া শাদির ব্যাপার আর কি। ইনো যদি এখন খবর দি নেই কিলা অয় না নি, অতার লাগি। আর ফুড়ি ইগু আল্লায় দিছইন, ইগুরে বিয়া দেওয়া লাগবো, আইজ 2 বছর বাদে দেও আর 2 বছর আগে দেও। জাগাখান বালা আছে, অতার লাগি কইয়ার কাকু ভাই। জি অয়, ইতা তো আর আপনারা আছইন দেখিয়া, আমি তো আর অয়, আমরা আছি, ইনশাআল্লাহ আমরা আছি, আছি। সবসময় থাকি তো। ইয়ো। থাকি তো, আমরা তো মুরব্বি, থাকি তো। কইয়ার ঠাকু ভাই, অউ গিরস্তে যে, অউ মাতিত্রা যে, তাইন কয়দিন আগে আমি আর আপনারে পাইছি না। কইছইন ইয়া, অউ খানো নয় বিয়াতি বেটা এগুর লগে আমার অউ 13 বছরর কসমা ফুড়ি এগু। অউ এর লাগি ইনো আইছইন না কিতা? হিগুর মাত তো আর আমি কইতাম পারিয়ার না, বুঝছো নি? হিগুর মাত তো আর আমি কইতাম পারিয়ার না। আমি আইছি এখন অউ জামাইগু বালা দেখিয়া, বুঝছো নি? আইছি। অনো বইয়া মাতো রে ভাই, বও। কইয়ার ঠাকু ভাই, আপনে যখন এক মাত লইয়া আইছইন, আর আমার ফুড়ি একটা আর আপনার ফুড়ি একটা নি, ইতা আপনে বালা বুঝবাইরা, আপনে যেতা বালা মনো করইন, করইন, আপনার উপরে তো আর আমার কুনু সে নাই। আর কিতা করবা, আল্লার হুকুম অইলে বলি। ও আল্লার হুকুম অই গেছে, অই তো, অইয়া হারছে, নো মাতে ও। দেখতা ইতা জানি মে। দেখছি, আমি বাক্কা আগে দেখছি, ইতা ঠিক আছে। চিন্তা কররায় নি, তুমরা হকলতা আগবাড়িলিছো, তে আমারে ইনো কিতার লাগি আনছো? তারা বুলে দেখিয়াও আরছইন বা। আল্লায় জানইন। তে ঠাকু ভাই, সবতা তো ঠিক আছে, আপনে ইয়ে কররা। আমার দামান বেটায় কিতা করবো? ও দামান। ও নু তুমার দামান। তুমার হউর, সালাম করো। আস্তা গু আমেরিকা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। তাই তো আস্তা গু আমেরিকা। জি অয়, আমি, মুই স্বয়ং আইছি। স্বয়ং আইছে বেটা। স্বয়ং আইছে। টেকা পয়সার রে ভাই অভাব নাই, অউ দেখো সব সময় বেনটি থাকে, অউ মাঝে খালি টেকা। খালি পয়সা, খালি পয়সা। দেখো, বালা রিস্কা আতে দেখো। যাও, যাও করো। দামান। এখন দেখো ঠাকু ভাই, আমি আর ইতা বুঝবাইয়ার না, আপনার উপরে দিলাইছি, ইতা আপনেও জানইন, আপনারা কিতা করতা করইন, বালা অইলেও আপনে আর মন্দ বালা আর বাদ অইযিতো। ঠাকু ভাইয়ে যখন কইন চলে অইযিতো। কিন্তু ফুড়িগুনু নাবালক, ইতানু বাদে নি কুনু বেড়াই ভাই। পড়াইয়া বেকার, তার ইটা কিন্তু না। ইটা 13 বছরর ভিতরে, 13, 12 বছর এখন ইয়ে অই যায়, ম্যাচিউর বয়স অই যায়। না, চাকরি উকরি মিলতো না, ইটা ঠিক আছে। তবে মনে মনে আছলো, থুড়া পড়াইলে, পড়িলে, ফুড়িগু চালাক চতুর অইলো অনে। এখন ইটা চালাক কম নি? এখন ইটা চালাক কম নি? বেটাগু জামাইগু বালা আছে, বিয়া শাদি অইলে কইতা পারতায় নায়, আমেরিকাত লইয়া যাইতো কি? যাইতো কি পারে? ও। আমেরিকাত গেলে কি আর কিতা করছে? তোমার আর দিন অইবো নি? হয়। ঠাকু ভাই, ঠাকু ভাইর মাতর উপরে আমার কুনু মাত নাই, কিন্তু মানে অউ দেখি না নি, অউ যে সরকারে মাইকিং সাইকিং করায়, ফায় পত্রিকাত দেয় যে 18 বছরর আগে ফুড়িন বিয়া শাদি দিলে পরে দি খায় ক্ষতি কিচ্ছু অয়, একটা বেজাল টেজাল অয়, অতা চিন্তা করি। এক কাম করবায় হুনো, তুমি দস্তখত এগু দিলাইবায়, বুঝছো নি? আর আমরা অলাখান বয়স অখান থুড়া বাড়াই দিমু। তোমার ফুড়ি তুমি কাটিয়া গাঙ্গো ভাসাইলে, কিগু গেলো আর আইলো? থানার ভিতরে অইলো। তোমার ফুড়ি জমা করলিও তুমি। দেখো, দিন দুনিয়ারও পরিবেশ বালা নাই, তাও চিন্তা করিয়ার। আর দেখো, ঠাকু ভাই তো আছো। ওই, আল্লাহ, আল্লাহ, হুনো। আর ঠাকু ভাই মেইন নায়, বুঝছো নি? বালা করলে হে আল্লাহ, আর মন্দ করলে হে ঠাকু ভাই নি, ইলা নায়। আল্লাহর উপরে ভরসা রাখি আর অউ সারাই মিলিয়া। ওই, ওই, ওই। ওই কিতাব আল্লাহর উপরে আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। কিতা করতায় আরো এক হাপ্তা বাদে গিয়া। না, না, ও আইজ লইয়া যাইতাম, কি আইজ? আইজ পারো, আইজ। এক কাম করো, আইজ থাকউক, বাদ মাগরিব, মাগরিবর বাদে অগুরে কাপড় চোপড় অতা বালা পিন্দাই উন্দাইয়া লইয়া আইও আর আল্লাহ আল্লাহ। আর আমরার গাঁওর মিয়া সাবরে লইয়া আইমু, আর কবুল পড়াইয়া লইয়া যাইবাগি। মুখ মেছা করলে কি নি? মেসাব, আমি কত বিয়া পড়াইছি, 54 খান বিয়া পড়াইছি, তুমি মেসাব গাঁওর উল্লা কিতা মাতো খালি। ও সাক্ষীর তো দরকার আছে। সাক্ষী তুমি আর তো, আরো তো রাইলিবা, তাইন তো শেষ, উকিল। ও কিতা মাতে, সাকা টাকা দুয়া এগু বালা তুই করতে পারবে নি, পড়াশোনা করতে। ইয়া আল্লাহ, কত দোয়া করছি, জাগাত খবর, জাগাত মেঘ দিছে, ইলা তো আমার রেকর্ড আছে, বাঙ্গুন মিয়া, দোয়া করছি ইনশাআল্লাহ, আল্লাহ করাইছে। অয়, ইতা করইন তাইন মাঝে মাঝে। তুই দেখছস নি? অয়, অয়। তুই আমার থাকি বালা বুঝছস নি, বাঙ্গুন রে। ইয়ার, কিতা করবা তে? আচ্ছা, তুইও বালা পড়াই দিবে। আমি পড়াইমু, দোয়াও করবো। কবুল অইবো, বিয়া ইনশাআল্লাহ টিকিবো। টিকিবো। আচ্ছা, আচ্ছা, রাবলা, তুই এক কাম করিও। মাগরিবর বাদে লইয়া আইও, রিস্কা উস্কা ঠেলা উঠা। কান্দি নাই, কান্দিও না, কান্দিও না, এই কান্দো কি? কান্দি নাই, বালা জিনিস। কান্দা নাই রে বউ, কান্দা নাই। মামরা ফুড়িগু বিধান তো দেওয়া লাগবো, পরর পর করি ফুড়ি না দিলে অইতো নায়। আর অতদিন থাকি খালি খুশি ফুড়িগু বড় করছি। এর বাদে আবো হিজাত বড় অইছে না। ও গিয়া এবার বাকি রইল রে। আচ্ছা, হুনো। তে আল্লাহ, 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 তা করতে কাম করো। মগরিব বাদেও, মগরিবর নামাজ পড়িয়া আইমু আমরা। আচ্ছা, মগরিবর নামাজ আমরা মসজিদো পড়ি দিমু, গাঁওর মসজিদো, হ্যাঁ? তে আর আসরর নামাজ পড়িয়া আইও না। দিনে দিনে, দিনে দিনে। ইগু স্কুল থাকি আইতো, আইয়া রেডি অইতো। নাইয়া কাইয়া। ঠাকু ভাই, আমারে অনো পাইবা মাগরিব বাদে, আমি তো আবার অনো মাগরিবর সময় আইমু, আমি নমাজ পড়িয়া আইমু, বাড়িত পড়িয়া আইমু, অনো আইমু। ওই একলগে আইমু। ও, ইগু লইয়া আগে আইতো। ই দম ইগু লইয়া মুই পারতাম না আইতাম। ই তো লইয়া আইস। মসজিদো একলগে মাগরিবর আমি বাড়ি ঘর চিনছি। আমি আইতে পারমু। আমি একলা আইমু। আল্লাহ, বলার মারছি না, তুমি বলো। বাড়ি ঘর চিনছো। আইতে সময় ই তোমরা আটি আর বাইকে ইতাই অইতো না, গাড়ি এখান আনিও। গাড়ি এখান কি 40 খান অইবো, ই বেটা দি। বাইক লইয়া 20 খান, 20 খান, জন 20 খান। 20 জন, ইগু পাগল, ইগু মানে টেকার ও পরিমাণ, ও বুঝছো না, দামান্দর টেকা। দিছে আল্লাহ, দিছে। বুঝছো না? আচ্ছা, ঠাকু ভাই, উঠি যাই, আচ্ছা, এখন দিকে যাও। আচ্ছা, ঠাকু ভাই, মাগরিবর নামাজ কয় রাকাত? আল্লাহ রে, তুই আমার ইজ্জত মারবে রে। পড়ছি না কোনোদিন জম্মাতে, মসজিদো গেলে বেড়া লাগিছে। মাগরিবর নামাজ সাত রাকাত, সাত রাকাত। হাছাউ নি? থাবড় মারি দিমু। ঠাকু ভাই, আনা জানিয়া কইছি নি? আনা জানি কইছি নি? হাছাউ নি? সাত রাকাত মাগরিবর নামাজ। ও মিয়া, পারো না, ইখান কইও না। পারো, পারো। কে কইছে ভাই? আমি জম্মাতে, ঠাকু ভাই, তোমার দোয়ায়, জম্মাতে মাগরিবর নামাজ, বাজার মসজিদো 16-17 দিন আমি পড়াইছি, ইনশাআল্লাহ, পড়াইছি। পড়াইছি। আচ্ছা, এখন যে আপনার যাতায়াতের ব্যবস্থা করলিবা, আর ঠাকু ভাই, মাতখান শেষ করলেও যাই কি? তে হুনো রে ভাই, ইতা খানি গুনি ইতা লাগতো নায় বা, কিতা? খানি আর কিতা, খানি তো। যদি পারো তে তুমি চা এক দুই কাপর ব্যবস্থা করিও। আর ফুড়িগু হাজাইও, ডাইল ভাত আছইন নানি? বেটি মানুষ, তাইর চাচিন ফুফুইন তারে আনিয়া। হাজাই উজাইয়া রাখিও, ঠিক আছে? আর মগরিবর বাদে আমরা আইমু আল্লাহর হাওলা। আর কবুল ফড়াইয়া অইলেও রাইত লইয়া যাইমু। ও, ইতা আছইন নি। তবে ঠাকু ভাই, আপনে যুদি থুড়া আগে আইতা, আমার তো আর হুনিয়াও অতদিন ফুড়িগু ফালিছি ফুষিছি, মন একটু ভাঙ্গি গেছে। তা আপনে আইলে একটু ইয়ে করলা অনে, কানো কিতা করা লাগে। তা তো আপনারও তো ফুড়ি। দাদা, ঠিক আছে রে ভাই। আচ্ছা, দেখমু। দোহাই আল্লাহ, তুমি মাগরিবর তো মসজিদ থাকো না, মরে পড়াই দিবা, মেসাব নাই গাঁও। আমি পড়াই, তুমি পড়াই দিবা। মানে, আচ্ছা, আইবা তাইন, আমরা মাগরিব পড়িয়া আইমু ইনশাআল্লাহ। দেখি, আর না অইলে, আর না আইলে। আচ্ছা, তাই বলি রে, মগরিবর সময় মসজিদ। কত চিন্তা করো কি নেই? নামাজ পড়ার তো হউ যাওয়া লাগবো মগরিবর সময়। বাড়িত কুনু নামাজ পড়ি বলি, বাড়িত আরো মসজিদ থইয়া। যাইমুগি আর কি। আচ্ছা, তে যাইগি রে ভাই, আমি চেষ্টা করমু আছর বাদে আবার, বুঝছো নি? যাইগি আল্লাহর হাওলা, হ্যাঁ, কিতা কও? যাওগি কও কেনে, আমার যাইবার দান এখন না, বইতাম। আল্লাহ ভাই বা। সালাম করো, করো, সালাম করো, যাইতাম গিয়া। রাইত তো আইবা। আসসালামু আলাইকুম। এই কান ধরি সালাম। কান ধরি সালাম করো মিয়া। আমার হউ রাইত থাকি। না, না, লাগতো না, লাগতো না। সালাম করো। ওই বো, লাগতো না বুঝে। ওই বো, ওর বো। না, হুন বাদে। তে যাইগি রে ভাই। তে যাও, ঠাকু ভাই। আসসালামু আলাইকুম। ওয়ালাইকুম। ওই যে তে যাও। আইয়া কষ্ট করলা এটা, আচ্ছা, লাগতো না। আমার যাইবার দান এখন নানু। আসি দে, আসি দে, এটা কইলাম দিতে। আর ধরি হজম বুঝতে পারবে না। ঠাকু ভাই, এই বিপদো ফালাইছইন। ফুড়িগু না দিলেও অয় না, আমরার হকল মাতউ তাইন তাইন, হুরুটা বড় করছইন। আর ফুড়িগু দিতামও যে, কিলা দিতাম, আর দিতাম না যে, দামান্দেগু দেখছি এক পাতলা মুখা, এর বাদেও তো আমি গরিবর ফুড়ি কিগিয়ে নিতো। ওটাও তো মনো করো ঠাকু ভাইর কারণে। আর দিলাই, এলাকার দেশর দশর পরিস্থিতি ভালা নায়। যে বাত লাগছে, কুনুকে ফুছিলেও না অনে। আর আইছে অতটা না তুকাইয়া, পয়সা কড়ি আছে হুনিয়া, দিলাই যেটা তান কপালো আছে। একদিন মাটির ভিতরে হবে ঘর, ও মন আমার। ও ঠাকু ভাই, ও ঠাকু ভাই, ও ঠাকু ভাই, আমি শেষ রে বা ভাই, ভাই আমি শেষ। ও ঠাকু ভাই, আমি শেষ, আমি শেষ রে বা ঠাকু ভাই। ঠাকু ভাই, আমি শেষ। ও ঠাকু ভাই, ঠাকু ভাই, আমার ফুড়ি শেষ। ঠাকু ভাই, আমার ফুড়ি। ঠাকু ভাই, ঠাকু ভাই, বইয়া কিতা করতাম, ঠাকু ভাই, ঠাকু ভাই, আমার দুনিয়া নাই, ঠাকু ভাই। ও ঠাকু ভাই, ঠাকু ভাই। তোর ফুড়ি নু হুনলাম, ও ঠাকু ভাই। নাতিনর সাব আইতে। ও ঠাকু ভাই, ঠাকু ভাই, ও নাতিনর সাব খাইলো, ঠাকু ভাই। ও ঠাকু ভাই, আমার ফুড়ি, ঠাকু ভাই, আমি ঠাকু ভাই, নানি, ঠাকু ভাই, আমার ফুড়ি, ও নাতিনর সাব আইতে, ঠাকু ভাই, আমার ফুড়ি, আমার ফুড়ি না, তোর ওই তো ঠাকু ভাই, আমার ফুড়ি মরি গেছে, ঠাকু ভাই। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ও কিতা করবে? ও ঠাকু ভাই। কিতা করছে বে? ঠাকু ভাই, কিলা মরছে ঠাকু ভাই, ঠাকু ভাই, ডাক্তারে কইছে ঠাকু ভাই, খুব অসুবিধা, কিলা মরি গেছে। ঠাকু ভাই, তোমার তো কথা শুনি আমার মরি গেছে ঠাকু ভাই। উবা দে ভাই, কান্দিস না, বল। ও ঠাকু ভাই, আমার মরি গেছে, ও ঠাকু ভাই, আমি কিতা করতাম, ও ঠাকু ভাই। হুন রে ভাই, এ রে, হুন। হুন ভাই, আচ্ছা, হুন। কান্দিয়া লাভ নাই রে ভাই, কান্দিও না, হুন। আমি আইয়া মোটা বাড়ি, যাও তুমি। তুমি যাও, আমি কাপড় বদলাইয়া আইয়া। যাও, যাও, আমি আইয়া। আল্লাহ যেটা করইন ভালার লাগি করইন, বুঝছো নি? কান্দিও না রে ভাই, কান্দিও না, যাও। যাও, আইয়া, আইয়া। ওই এক বরস অইলো না, ফুড়িগু বিয়া দিল। আল্লাহ রে, এখন কিতা অইতো উপায়? ও ঠাকু ভাই, ও ঠাকু ভাই, জানো নি খবর? কিতা বে? ঠাকু ভাই, তিনোজনর উপরে কেস অই গেছে, ঠাকু ভাই। কিতার লাগি? ঠাকু ভাই, পুলিশে খালি তুমরা চক্কর দিতরা, বোমরা চক্কর দিতরা। তুমি তাইন জলদি আন্ডারগ্রাউন্ড অই যাও দুইজন। আমি তো 5টার সময় টিকেট, ফ্লাইটর টিকেট, আমি তো বাগি দিয়ার। ও মে, উবাও, কিওর ফ্লাইট আর কিওর 5টা? ও ঠাকু ভাই, তুমি জানো না নি ঠাকু ভাই, আমার বউ মরি গেছে ঠাকু ভাই। ঠাকু ভাই, তুমি তাইন জলদি আন্ডারগ্রাউন্ড অই যাও ঠাকু ভাই। কিতার লাগি বে? ঠাকু ভাই, পুলিশে খালি বন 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 করতা ঠাকু ভাই। কম বয়সো বিয়া দিলাইছইন বুলে ফুড়ি মরি গেছে। আল্লাহ, এখন কিলা জান বাঁচাইতায় রে? ও ঠাকু ভাই, 5টার সময় আমার ফ্লাইটর টিকেট। তুমি তাইন জলদি আন্ডারগ্রাউন্ড অই রই যাও। আমি যাইয়ার গিয়া। আরে একবার আল্লাহ, পুলিশে নিয়া ধরিয়া তোর বাড়ি আনি দিছে রে। ভাই, বইনি খুব ভালো গেল। কেস তো অই গেছে তিন নম্বর উপরে। তোমার এটা টেলিফোন ইগু কানো থইলাম বা। টেলিফোন ইগু কানো আনতাম। টেলিফোন ইগু বন্ধ কিতার লাগি আনতাম, মাবুদে জানইন। কানো রে বাঙ্গই? ও বাঙ্গই। বাঙ্গই কানো ঘরো নি রে? এ, কিতা? ওই, ও ভাই, বাদ অই যায়, তোর টেলিফোন ইগু বন্ধ কেনে রে? ওবা, আমি পাঞ্জাবি পিন্দিলাই। কিতা পাঞ্জাবি পিন্দিলাই? কুপো মাঝে বউ ডাকতো, জলদি বার অই যায়। আমি যাই রে ভাই। কিতা লাগু ভাই? আল্লাহ রে, পাওয়া তো টনটন করে না নি। ঘর ইখান হুরু না নি। চালো পাওয়া লাগে, হুতা লাগে। জলদি বার অই যায়, অনো কুপো মাঝে বউ ডাকতো, জলদি আও। বেটি উটি নাই, হুরুতা নাই, তো ওখানো বইলে। ঘর ইখান আমার কিতা করা, গরিবর ঘর। ডিকাইলে কিতা অইছে? কিতা অইছে? তো কিতা ব্যাপার? কিতা অইছে আর জিকাইত নায় নি? অউ যে আমরার বাড়ির আহমদর ফুড়ি যে বিয়া দিছলা 1 বছর আগে, 1 বছর। বালা, মাশাআল্লাহ, এগু তো নাতিন সবাই। নে তাবর মারমু, কিতা অইছে? একবারে ফাটাইবা লাই দিমু। মা শুনিয়া এর বাদে শিখাইছ। তার ফুড়ি মরি গেছে। অউ আইছে, আইয়া কান্দি কান্দি আমারে কর। এর বাদে আইছে অউ তার দামান যেগু, দামান যেগু আইছে। আইয়া ইগে কই যে কেস অই গেছে তিনোজনর উপরে। তার বিয়ালে 5টার সময় ফ্লাইট না কিতা হে উড়াল দিলাই কই আমেরিকা যাইতো গি। এখন কত নি তুমি আর মুই বিপদি। এখন কিতা থানায় নিয়া মারবো নি তাগু? না, তুমারে নিয়া থানায় মালিশ করবো, মালিশ, মালিশ, পাউরি নিতো নি আমেরিকা। তালা মারিতাম নি গো। ওখান কোন নি? এখানে আমার শেষ পুঞ্জি। আমার তালা মার। এখন আর কিতা করতাম? তোমার টেকা পয়সা আছে, তোমার লই যাই। ও পয়সা লিটার, ও পয়সা লিটার আমার ইয়ার, দেখছাই কিতা করলে, তুই বিপদি বনলে, আমারেও বিপদি বানাইলে। ও আগে বললে একবার তোর কারণে জেল কাটতে কাটতে কত কষ্ট করি বার অইয়া আইতাম। ও ভাই হুন, ও ভাই হুন, তোর টেকা পয়সা, ও ভাই হুন, ও ভাই হুন। আইজ থাকি, আইজ বাজি ভাই বাদে হুনো। আইজ থাকি কল কর, কানো দরকার, জীবনে আর পয়সা লিপটা দিতা করতে নাই। কে জানে, এগু মরি যিবো, এগু। ওগু তো কম্পুলের দাদি গু বুলে তার কম্পুলের দাদি জানে কর মা। কানো ধর, কানো ধর। উঠবো। ক জীবনে আর পয়সা লিপসায় মানষর পর্যন্ত জীবন নষ্ট করতে নাই। আমার জীবন নষ্ট অই গেছে, বলে নষ্ট অইছে কই? আমার তো নষ্ট। একবার তো রাতে তোমারে মারছে, আমি তোমার দাগ তেল দি বসাইছিলাম। আমার মনো আছে, এমন ডর করে দি, ফাটাই ফালাই দিছিল। কর, পয়সা লিপসায় কুনুদিন কম বয়সী ফুড়িন্তরে বিয়া দিবেন নি? না, আমার আমি কিতা, আমার বংশর ঘরো কেউ কম বয়সী হুরুতা বিয়া দিতা নায়। সরকারর আইন মানবে নি? ওই, ওই, সরকার আমার বাবা, আমি সবতা মানুষ সরকার আল্লাহ, আমি, ঠাকু ভাই, আমি আর গিয়া কুরবানি দিতাম। উবা হুন, কেস তো তোর উপরে বে, মোর উপরে বে। এক কাম করি দে, যোগু করলে করলে, কুনু বায় গিয়া কয়দিন লুকাই যাই, বুঝছত নি? আর আইজ থাকি কানো ধরি, কানো তুই মোর কানো ধর, মুই তোর কানো ধরি। ধরো, ধরো, ধরো। ক, আর জীবনে কুনুদিন। আর জীবনে কুনুদিন। কম বয়সী ফুড়িন্তরে। কম বয়সী ফুড়িন্তরে। বিয়া দিতাম নায়। বিয়া দিতাম নায়, বিয়া করতাম নায়। কুনুগুর বিয়ার মাতো মাতিতাম নায়। বিয়ার মাতো মাতিমু না, খাইমু কিলা? কম বয়সী, কম বয়সী মাততাম নায়। কম বয়সী ইতার মাতিতাম নায়। না, না, মাততাম না। জীবনে না। জীবনে না। পয়সা লিপটা ইতার করতাম নায় গো। না, পয়সা লিপটা ইতা করতাম না। জীবনে করবে না। সরকারর আইন মানমু। সরকাররে মানমু, সরকার। ওই দেখতাই ও বুড়ি গো যদি এখন উপযুক্ত অইতো, এখন মরি গেছে না, আরো চিন্তা অই গেলে। তো থানাত মারবো নি। আইলে কিতা তোমার ডেরা মারে ডাকবো নি? আচ্ছা, জান বাঁচাইতে বাগো, এক কাম করি হুন। আমার ভাঙ্গা চাঙ্গা ঘর, লাস্ট আমার কাছে। আমারও শেষ, বুঝছো নি? নিজর টেকা পয়সা দিবা লাগতাম। আর বাল্য বিবাহ, বাল্য বিবাহ আমি হুরুবালা তিরিত পড়ছিলাম, বাল্য বিবাহ করাইতাম না, করতাম না। ও করাই দিছিলাম টেকার লোভো পড়িয়া। ও তো ঘর বাড়ি ছাড়িয়া যাবা লাগে রে বা। ও কিতা কইছে, বাল্য বিবাহ না কিতা? ইতা আমরা জীবনে হুনছিও না নাম। বাল্য বিবাহ কম বয়সী, কম বয়সী বিবাহ। ও ইতা তো হুনছি সারা জীবন, কম বয়সী কুনুদিন বিয়া দিতায় না, বিয়া করাইতায় না। এখন কিতা করতায়? তার ফুড়ির জানাজা যাইতায় নি? আমি না রে ভাই, পুলিশে যদি পায় জানাজা, তখন তাকে দেখে নিবো। একবার আমার যে বাড়ি যেতা, ইতা আমার আবো মনো আছে। ও মিয়া, আমার ফ্লাইটর টিকেট অই গেছে, আমি যাইয়ার গি মিয়া। জলদি ভাগো, পুলিশ আর। আর নি। পুলিশ আর, জলদি ভাগো। ভাগো।